사장님이 너무 대단하신 것 같아요. 아니에요. 그렇게 지금 너무 대단하신 것 같아요. 그러면 카메라라 짰는 줄 알아. 우리 언니 내림 안 받았어요? 몰라요? 내림 안 받았었냐고. 내림. 응. 신고도 안 해봤냐고. 안 해봤어요? 점집 처음 와요? 아니요. 내림하라는 소리 안 들어봤어요? 안 들어봤어요, 진짜로? 엄마 결혼 안 하셨어요? 처녀예요? 엄마 아버지 엄마 성이 뭐예요? 씨? 고향이 어디예요, 엄마 아버지? 아빠는 에서 태어나셨고 엄마는 태어나기는 되지만 태어나자마자 언니는? 전 언니 태어나고. 네. 왜요? 우리 다 42살은 다 우리 자손님 보시면 올해 42살이신데요. 41살 작년에 이동수가 있으셔야 됐고, 그러니까 직장을 옮긴다던가 내가 가게를 하셨으면 가게를 접었어야 되는 형국이 분명히 나오신다는 얘기가 나오고, 그리고 40살 39에 인간고력이 있고 삼재팔란이 조금 있어서 본인이 금전으로 금전으로, 내가 조금 속이 상하냐, 인간으로 속이 상하냐, 내가 양손에다가, 금전을 잃을까, 사람을 잃을까, 양손으로 패대기 치는 형국이다. 그런 소리가 나오고, 본인이, 왜 본인 스스로가 해결도 못 하면서, 오지랖은 넓어서, 사람들까지 또, 자기 고민도 해결 못 하면서 남까지 다 해결을 한다고 하면서 왜 남 똥 싼 데 주저앉는 격이다 그래. 그래서 올해 본인이 지금 무슨 일 하고 계세요? 사업하고 계세요? 근데 무슨 사업해요? 인터넷 해요? 인터넷은 뭐 하세요? 여러 가지 걸 팔아요? 근데 본인이 지금 올해 보면 작년에 하셨어요? 그거를 올해, 그러니까 작년에는 그나마 열심히 하는데, 올해는 본인이 한다고는 하지만, 내가 봤을 때 밑 빠진 독에 물 붓는 격이고, 한다고는 하는데 그게 하는 건지 마는 건지 효과가 없고, 10개를 벌면 20개 나가기가 바쁘고, 30개 벌면은 50개 나가기가 바쁘고, 내가 이게 버는 건지 마는 건지도 모르겠고, 내가 하는 건지 안 하는 건지 모르겠고, 이게 맞는 건지 아닌 건지 본인이 알 수가 없다 그래. 그리고 그러니까 돈 되는 거는 안 하고, 돈 안 되는 것만 자꾸 주력으로 하고 있다 보니까, 본인 스스로가 이게 맞는 건지 어떤 건지도 모르겠고요. 지금 주변에 제가 보이기로는 남자 한 분하고, 2사람, 3사람이 지금 있어서 본인이 지금 그 사람들이 땡기려고 하는지 동업을 하려고 하는 건지 거래처가 되는 건지는 모르겠으나 그분들이 본인하고 하려고 하는데 본인 스스로가 그게 맞는 건지 아닌지를 자기가 본인이 스스로를 몰라. 그런데 지금 제가 봐서는 왜 쉽게 말하면 제밥에는 관심이 없고 엄한 거에만 관심이 있다 보니까 우리 지금 사장님께서 우리 언니께서 구별을 못하고 있다 그래. 중천에 마음이 떠서 내가 어떻게 해야 될지도 모르겠고 그냥 나 마냥 놀았으면 좋겠어. 그러다 보니까 내년에 43살이라서 남들이 봤을 땐 올해 조금 그래 연말이니까 내가 놀고 내년엔 열심히 해야지 그러는데 내년에 우리 언니가 43살이라 어디 가서는 좋을지는 모르겠지만 제가 봐서는 우리 언니가 그렇게 내년에 좋지도 나쁘지는 않은 해운년이라서
내년에 올해 마무리를 우리 언니가 잘 하셔야 되고 사람을 잘 만나서 마무리를 잘 하셔야 네. 그나마 올해 준비를 하셔야 내년에 그거 가지고 먹고 산다라는 소리가 나오고 그걸 가지고 가서 이끌어 나간다는 소리가 나오지. 네. 올해 언니가 흐지부지 하면 올해 아무것도 안 된다 그래. 내년에는. 무슨 말인지 알아요? 올해 지금 이 시간을 놀 시간이 아니라 언니가 뭔가를 땡겨서 뭔가를 잡아놓고 기초를 잡아야지 내년에 뭐를 할 수 있지. 안 그러면 언니가 지금 마음이 우후중천에 뜬 것처럼만 한다 그러면 네. 내년에 이러지도 못하고 저러지도 못하고 내가 지금 꼭 쉽게 말하면 곳간에 돈 쌓아놓은 거 가지고 내가 빼먹기 바쁘다 그래. 그나마 작년, 재작년에 돈 있었던 거 다 쉽게 말하면 까쳐먹은 거, 네. 그나마 지금 없는 금전에서 조금 있는 거 마저도 내년에, 내후년에 또 까먹는다는 소리가 또 나온다 그런단 말이야. 네. 무슨 말인지 아세요? 내년, 내후년 4사 공방에 44살 어떻게, 44살까지 어떻게 넘어가려냐. 그런 소리가 나온다 그래. 신의 가물, 인의 가물은 많아서, 빌고는 살아야 되는 사주팔자기는 하나, 우리 언니가 뭐 이런 데 다녀서 뭐 초를 키는지 뭐 하는지는 모르겠으나, 제가 봐서는 우리 언니가 조금 올해 준비를 조금 많이 하셔야 된다는 소리가 많이 나와요. 네. 궁금한 거 있으세요? 아까 말씀 너무 정확해서 너무 깜짝 놀랐는데요. 네. 누가 뭐 같이 하자고 하면 응, 계세요. 응, 근데 제가 결정을 잘 못하고 응. 우리 언니가 결정을 잡아서 하셔야 되는데 그분들이 제가 봐서는 잔챙이들은 아닌 걸로 보이거든요. 무슨 너무 깜짝 놀랐어요. 네 맞아요. 그러니까 돈이 되고 언니가 클 수 있는데 왜 쉽게 말하면 내가 클 수 있는데 왜 안 하고 그냥 지금 쉽게 말하면 내가 구멍가게면 내가 마트 사장이 될 수 있고 백화점 사장이 될 수 있는데 왜 언니가 자꾸 지금 내 수준에서 그냥 네. 머무르려고 하는지를 모른다 그래. 그래서 해서 나쁘지 않다 이 말씀이시죠. 응, 계속 같이 하자고 하는데 응, 그냥 혼자 그냥 응. 원래 근데 제가 봐서는요, 그 사람들이 같이 해서 같이 하는 게 아니고요. 네. 언니가 거기를 들어간다든가 네. 들어가는 걸로 보이거든요. 네. 무슨 말인지 알아요? 네. 돈을 너랑 나랑 반반 나눠서 같이 일을 하는 게 아니라 예를 들어서 네가 우리 회사에 와서 네가 네 부분에 있어서 나를 도와줘. 그러면 그거에 있어서 내가 키워줄게 너를. 그 얘긴데 왜 그거를 안 하려고 하시는지 이해를 못해. 남들은 나를 키워준다 그러면 내가 얼른 가서 할 텐데 우리 언니는 남이 나를 키워주든지 말든지 난 내 밥벌은 내가 알아서 할 테니까 그냥 그렇게 하세요라고 그러고 있단 말이야. 남들은 키워주지 못해서 키워준다는 사람이 없어서 못하고 있는데. 남들 입장에서는 응. 되게 감사하고 막 오히려 막 적극적으로 나서야 되는데 저는 그게 안 되고 그냥 저 혼자도 얼마든지 잘할 수 있고 또 같이 했다가 괜히 또 안 좋고 근데 제가 봐서는요, 이 분들이 도와줘도 우리 언니가 따로 또 해도 돼요. 네네 근데 우리 언니는 싫은 거야, 지금. 다, 만사가 다 귀찮아. 그러니까 이것도 싫고 저것도 싫고 싫다 보니까 그냥 그건 그거고 이건 이거고 어쩔 땐 전화도 피하고 만나러 오면 그것도 도망 다니고 내가 지금 그러는 형국이라고. 응? 응. 무슨 좀 할 말을 읽었어요. 응. 그냥 급하게 되게 응. 시간 내주셔서 제가 되게 감사하게 왔는데 네. 선생님 너무 대단하신 것 같아요. 아니에요. 그렇게 지금 너무 깜짝 대단하신 것 같아요. 그러면 카메라를 짰는 줄 알아. 그러면 안 좋아해요. 그냥
그러니까 직종이 어떤 거든 간에 이분들이랑 해도 괜찮다 응. 하는 게 그리고 만약에 예를 들어서 언니가 다니시는 데가 있거들랑 거기 가셔서 가려가면서 이거는 해도 되고 이건 안 해도 되고 뭐 그런 부분이 있는데 제가 봤을 때는 그분들이 돈 안 되는 건 되지는 않는 부분은 않는단 말이에요. 어? 제가 아까 말씀드렸잖아요. 그분이 잔챙이들은 아니라고. 어떻게 하셨어요? 그건 내가 어떻게 알아요? 얘기해 주신 거 알지? 어? 그잖아요. 그러니까 제가 봐서는 언니 고민하지 말고 힘들어하지 마시고요. 어? 언니가 잘 생각하셔서 잘 저기 하셨으면 좋겠어요. 자, 네.